場的人士呢，屋企大部分都會有養狗的。其實如果當你養純種狗的時候呢，你就要知道他們背後繁殖者的心血。以下在場裏面所有的狗隻呢都是本地繁殖的，意思是爹地媽咪都是香港，而在香港出世，所以其實他是可能狗主或者一個 breeder 是花了畢生的心血才繁殖到一隻用錢都買不到的狗。所以我很希望你們在場人士看緊之餘，屋企養緊狗仔之餘，可不可以給一點掌聲這些嘔心瀝血的 breeder 呢？第一隻是紫標犬 Pointer， Boxer 拳師犬。松鼠 Mama Miriam。長毛臘腸犬 Long Hair Jason。你是邊度鋪頭打嚟？喂？係。你係比豪 Dijon。比豪就係我哋冇批，不過我可以幫你問下，他有冇地方有啊？我諗住。其實在場咁多狗仔咧，好多真係已經達到世界級嘅標準。其實我哋身為香港嘅繁殖者，係好引以為傲。唔知㗎，問咗先啦，係咯。唔知㗎，問咗先啦，係咯。係啊。係啊，我問完佢，我復翻嚟啊。係嘛？好 ，OK， 好，唔該，唔該，好，拜拜。The reserve fashion show of local breed goes to Welsh Corgi， 恭喜曬威爾斯哥嘅犬。咁最高嘅殊榮，本地繁殖犬總全場總冠軍會係邊隻狗呢 ？The best in show of local breed goes